바로 옆 아란찬교에서 8중 추돌 사고가 발생했습니다. 미끄러운 도로 탓에 1차 사고 수습 중이던 경찰차마저도 사고를 피할 수 없었습니다. 불과 700여 미터 떨어진 두 다리에서 발생한 사고로 14명이 다치고 다리 통행이 3-4시간가량 통제되면서 출근길도 마비됐습니다. 거기서 뭐해? 운전자들은 전날 저녁 0.5mm 왜 들어갔어 거기? 감사의 기온이 영하권으로 떨어졌지만 정작 아무 대처가 이루어지지 않았다며 불만을 터뜨렸습니다. 이제 나와. 효리 나와 이제. 안 나와. 거기 있어 그냥. 도량 앞뒤로 설치된 전광판에서도 터널 결빙 주의라고만 안내했습니다. 세종시는 전날 밤 기온 하강에 따른 미끄러짐 주의 안내 문자를 보냈지만 결빙 현상을 예측하긴 어려웠다고 해명했습니다. 세종시는 비슷한 사고가 언제 발생할지 모르는 만큼 염수 분사 장치 등 도로 결빙 방지